బాబు జగజీవనరావు జోహార్ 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 డాక్టర్ బాబు జగజీవనరావు జోహార్ డాక్టర్ బాబు జగజీవనరావు. మిత్రులారా, ఈరోజు వెలుగండ్ల మండలం స్థానిక ఎంఆర్పిఎస్ జెండా కాడ డాక్టర్ బాబు జగజీవనరావు గారి 113వ జయంతిని ఘనంగా నిర్వహించుకుంటున్నాం. ఈయన దళితుడై ప్రధానమంత్రి ఉప ప్రధానమంత్రి స్థాయిలో ఈయన బావటం, రెండేది అంబేద్కర్ సాధించిన ఎస్సీ రిజర్వేషన్లను ఇప్పటి వరకు అనుభవిస్తున్నామంటే ఈయన పాత్ర ఎంతైనా ఉంది. ఇటువంటి మహనీయుడు ఈ దేశంలో జన్మించటం, మన దళితులలో జన్మించటం ఎంతో గొప్ప కారణం. ఈరోజు ఎంఆర్పిఎస్ ఆధ్వర్యంలో ఈ 113వ జయంతి వేడుకలకు ఇంత ఘనంగా నిర్వహించడానికి వచ్చిన మీ అందరికీ గౌరవనీయుల మానసిక తరఫున సామాజిక ఉద్యమ నమస్కారాలు తెలియజేసుకుంటూ జోహార్ డాక్టర్ బిఆర్ అంబేద్కర్, జోహార్ డాక్టర్ బిఆర్ అంబేద్కర్.